둥지다방에 김양이 이쁘니까 남자들이 모여들기 시작해. 근데 이 남자들이 어우 김양 앞에서 서로 자기 정력이 좋다고 자랑을 하니까 이 김양이 그러면 오빠들 누가 정력이 좋은지 내기를 한번 해볼까? 그러니까 어떻게? 그러니까 오빠들 있잖아, 거시기에다가 주전자를 걸어놓고 물을 부어가지고 누가 먼저 주전자에 물이 떨어진가 보면 되지 뭐. 그래! 그 옆에 있던 사람들 그럼 내기하자. 내기 해가지고 나는 김서방한테 낸다, 나는 이성한테 낸다, 나는 박서방한테 낸다. 그리고 돌을 막 갖다 낸 거야. 그래 좋아 하지 뭐. 그러면은 이긴 사람이 다 갖는 거야. 이걸 벗어가지고 셋이서 김이박이 서가지고 여기다가 물을 채웠고 이거 다 이렇게 김양이 앞에서 오빠 그러니까 이걸 버덕버덕 서는 거야. 근데 그때 김서방이 빡 서갖고 양기가 있는 데로 올라가고 있는데 김서방 마누라가 커피 사러 노란 주전자 어머나 어머나 내기를 하고 박수를 치고 난리가 나니까 어머나 어머나 여보 힘내 그러고 해서는 안 될 짓을 해버린 거야. 자기 거를 싹 내고 여보 이것 봐 그러니까 죽어본 거 있지.